చెప్పమని చెప్పండి వ్యూ పాయింట్ నుండి. జలపాతం అంతా ఇదేగా బ్రో. జలపాతం ఏ డైరెక్ట్ మెట్లకి. చూడండి ఇక్కడ ఉన్నటువంటి గెస్ట్ హౌస్ ఇది. ఇదంతా పెద్ద లోయ. చూడండి ఎంత డీప్గా ఉందో. చాలా బ్రహ్మాండమైన లోతులో ఉంది. పెద్ద పులి కూడా ఉంటుందని నిదర్శనంగా ఇది పెట్టారు. ఇది ప్రికాషన్స్. మొత్తం 408 మెట్లు ఉంటాయట. ఇవన్నీ మెట్లు. అది ఉండేదా బ్రో. చూడండి this is warning board. This is view point. చూడండి ఎంత బ్రహ్మాండంగా ఉందో. వావ్. బైకింగ్ గంటలు కట్ట వేరే ఉంటుంది. సైట్ రాగి గట్ల కాదే, అట్లా కాల్చి ఇప్పుడు నువ్వు కాల్చుకోరా మీలే. మేమే కాల్చుకున్నాడా? మరి మేమే కాల్చుకుంటాం. మేము చేపలు పోరా మరి ఇంకా పోయినా. కనిపిస్తుందా? కనిపిస్తుంది ఇప్పుడు. Amazing. ఎంత బ్రహ్మాండంగా ఉందో. వాటే ఏరియా ఎగ్జాక్ట్లీ సూపర్. చాలా మంచిగా అనిపిస్తుంది వాటర్ని చూస్తుంటే. ఇది చాలా అద్భుతంగా ఉంది. అసలు మాటల్లో వర్ణించలేనంత అందం ఈ కుంటాల జలపాతం సొంతం. చూడండి ఎంత బ్రహ్మాండంగా ఉందో. ఈ ఫ్లోటింగ్ ఒక్కసారి బాహుబలి సినిమాను కల్పించేలా ఉంది. ఈ గాలి, ఈ వెదర్, వావ్. ఇది నిజంగా మాటలు లేవు. బంగారం మీతో అర్థం వస్తుండ్రా మమ్మీగాడు శ్రీజలు, నువ్వు, నేను, చదిగాడు. అద్భుత. ఖచ్చితంగా వద్దాం నెక్స్ట్ ఇయర్. అంత బ్రహ్మాండంగా ఉంది. మైండ్ బ్లోయింగ్.
షెవర్లెస్